오늘 함께 마크를 할 건데요. 한번 자연 동굴을 찾아보도록 하죠. 안녕 친구. 돼지야, 나 좀 따라와봐. 돼지가 당근 좋아하죠. 난 돼지를 때릴 거야. 날 따라오지 마. 넌 하트 표시가 나 눈을 안 따라오냐? 우와, 찝찝해. 퀄리티 높다. 근데 왜 이렇게 더러운 느낌이 들지? 그건 기분 탓이야. 이건 기분 탓일 거야. 저거 더럽게 느끼는 건 내 거야. 기분 탓이에요. 저거 탈출맵이라고 타서네요. 점프맵도 잘못해요. 저거 잘 못하죠? 반영을 해보자. 저기서 여기까지 어떻게 넣어? 그건 엄청나게 쉬운 방법이지. 근데 여기 왜 올라가는 거야? 재미는 대국해. 빨리 하던 일을 계속해볼까요? 응? 이런 데에는 자연 동굴이 잘 없어. 오, 철. 다이아고.
이거 왠지 예감이 좋은데. 뭐야? 완전 기로 같아. 나 자연동굴을 찾긴 찾았는데 길을 모르겠어. 약간씩 오 안쪽으로 들어가고 있어. 뒤로 반대쪽. 그럼 저 스피드로 갑시다. 이렇게 안 돼. 우리 먼저 들어가 봅시다. 일단 죽도록 하자. 오, 이거 이쪽에서 떨어져. 또 죽어봅시다. 그러면 여기까지 제배 자연동굴 찾기였습니다. 추천과 구독 많이 눌러주세요.